어제부터 바람이 엄청나게 지금 세게 불고 있습니다. 오늘 어젯밤에도 밤새도록 바람이 불었는데 지금도 바람이 그치지 않고 이렇게 계속 불고 있습니다. 많이 좀 약해지긴 했는데 바람이 너무 세게 불어서 이 배추가 지금 이렇게 다 잎들이 이렇게 막 옆으로 벌어졌습니다. 그래서 이게 너무 많이 벌어져 가지고 개미 안에가 이거 보면은 막 이 안에 노란 잎까지도 막 벌어져 가지고 개미 안에가 지금 아침에 일찍 나와 가지고 이거 끈으로 한번 묶어 주려고 이게 보십시오. 이게 이렇게 많이 벌어졌습니다. 이게 옆으로 그러니까 바람이 불으니까 더 막 벌어져 가지고 이거 어떻게 이거 안에 알도 제대로 차지도 못하는 너무 벌어져서 이게 그래서 지금 이거를 묶어주지 않으면 안 될 것 같습니다. 보니까 지금 이렇게 단단하게 꼭 묶어줘야 바람에 좀 애들이 견딜 수 있지 않을까. 오 여보 이거 왜 이렇게 그럴걸요? 응? 아니 바람이 불어서 바람이 불어서 그런 건가? 모르겠어요. 배추가 왜 이렇게 이게 왜 있는지. 안에 끝까지 이렇게 벌어졌지? 그래서 이렇게 조금만 몇 개만 이렇게 묶어줄까봐요. 너무 많이 벌어져서. 그쵸? 이렇게만 묶어줘도 덜 벌어지게. 덜 벌어지게? 이것도 햇빛도 좀 보고. 이런 건 안 해도 될 것 같아요. 요거는 커서. 이거 봐 이거는 뭐 이런 건 냅두고. 이거 뭐 다 그래 지금. 그러니까. 어떻게 이거도 이렇게 들으면 이거 아이고 이쁘라. 이거 다 이렇게 돼야 되는데 이제? 맞아요. 이거 어떻게 이런 거? 이거 봐. 그래서 이걸 어떻게 해야 되나? 어머나 이거 바람이 어저께 불들고 나니까 이렇게 됐어. 그래서 이렇게 갖고 조금이라도 이렇게 좀 해도 해주려고. 참. 어떻게 이렇게 해야 되지 않을까? 그렇지 바람이 너무 들어가면 아니 망가질까봐 햇빛 보고 얘가 이 속살이 다 들어갔네. 이거 부러지고 어떡하나. 배추도 이게 바람에 피해를 입네. 그러게요. 어? 생각지도 못했는데 바람이 부니까 얘네가 속살까지는 다 이렇게. 그러니까 다 이거 봐 벌어지네? 이거 봐 이것도. 응? 이거 봐. 그러니까 얘네 어떻게 하지? 저건 뭐 그냥 놔둬야지 뭐 저거는 조그만 뭐 것들은 내좀 날리고 이런 거 먹을 수 있는 거 이렇게 먹을만 한 거 먹지? 먹을만 한 것만 이렇게. 이렇게 해줘도 되겠죠 뭐. 안 해주는 것보다 나을 것 같아. 바람이 금방 벌어져. 그거 하면 모르겠는데 이게 자꾸 벌어지죠. 언제까지 바람이 불지 모르니까. 그러니까 그게 아직까지 완전히 이렇게 차지 않은 상태에서 바람이 확 불어버리니까 안에 바람이 들어가지. 얘네가 그냥 안 가질까봐. 힘을 못 쓰는 거야 그냥. 그럴 것 같죠. 참. 왜 손이 이렇게 많이 가? 응? 야, 그래도 뭐 잘만 되면 좋다. 먹을 수가 있어. 우리 저 구독자 한 분이 한 개라도 건져야죠 그러시던데. 그 말이 맞네. 한 개라도 이 뭐 제대로 한 개라도 먹어야지 건져서 먹어야지. 이거 뭐 한 포기에 10,000원 갈 수도 있어 이거. 한 포기에 10,000원 갈 수도 있다고. 한 포기 오래? 응. 그럴 수도 있을 것 같아요. 맞아. 그럼 더 끊어와야 되겠다. 아까워서. 더 해야 되겠네. 생각보다 많아. 생각보다 왔네. 얘네가 된 게. 근데 소리는 왜 이렇게 나는 거야? 요거 있잖아 볼래? 저거 이거 저 무도 있잖아 줄기가 부러졌다? 저기 볼래? 봐봐 이게 세상에 바람에 무 줄기가 부러지는 거 처음 봤네 나. 이거 봐 이거 봐 이 바람에 무 줄기가 이렇게 와 이 무 이거 무인데
큰 뭐 2개 이렇게 잘 자랐는데 이게 이게 너무 연해서 그런가 비 맞고 그래서 이게 이 바람에 부러졌습니다. 이렇게 여기 이렇게. 이게 지금 파도 옆으로 다 누웠고 바람에 지금 바람이 엄청난 것 같습니다. 이렇게 옆으로 다 지금 바람 때문에 이쪽도 옆으로 다 쓸렸고 저기 고추가 바람에 다 지금 이거 어떡하냐 고추가 와 완전히 바람 초토화 됐네. 이거 다 부러지고 이거 가지 다 부러지고 고추가 이렇게 다 떨어졌어. 이거 고추도 가지 다 찢어졌대. 이거 바람이 얼마나 세게 불었으면 싹 다 찢어졌네 이쪽으로. 여긴 그래도 좋더라. 하하. 여하튼 뭐 고추는 우리 일본물 고추까지 땄으니까 좀 망가져도 괜찮긴 한데 바람이 하여간 굉장히 세게 불었습니다. 아주 이게 왜 바람이 이렇게 많이 불었을까? 옥수수 이거 하나 남은 거 이것도 바람에 그냥 이 땅콩 이제 캐야 됩니다. 이게 맞아. 한번 솎았는데 그지? 더 솎아. 그게 아니라 이게 다 부러졌네. 다 부러지. 바람에 부러진 거지. 아까워 그것도. 어떡하냐? 이거 심한 건데. 심심한데 얘네가 어떻게 이렇게 됐냐? 이게 다 부러졌네 잎이 이렇게. 이 잎을. 아까워라. 어떡하냐? 이게 싱싱한 거. 얘네가 입이 있어야 살 거 아니야? 큰일 났네요. 참네. 이 구멍이 숭숭하고 비어나고 뭐갖고 이거 좀 뽑아야 되는데. 어머, 이게 다 있다고 이렇게 했어, 뭐? 뭐가? 이게 바람에? 바람이다 이렇게 된 거야. 와. 이거 잎이. 웬일이야? 잎이 다 말랐잖아 이거. 막 말랐어요. 바람 때문에 이거 말른 거 봐. 이게 바람 때문에 말른 거죠? 이게 다 말랐어. 아유, 어떡하나. 오 배추도 이거 바람 때문에 이렇게 된 건가 이거? 이거 봐. 배추가 잎이. 야 바람의 피해를 보네. 바람 피해를 보네요. 바람이 계속 불어 또. 바람이. 이게 시닥거려서. 자기네들끼리. 바람이 불니까 왔다 갔다 하면서. 여튼 이게 알타리지 알타리. 알타리예요. 알타리는 잘 됐습니다. 알타리가. 이 배추가 바람이 좀 더 잘 견뎌야 되는데 큰 거는 단단한 거라 잘 됐습니다. 이거 보면 먼저 알이 꽉 차고 있고 이것도 지금 병충해도 안 오고 알이 꽉 차고 있고 알이 아주 단단하게 잘 찼습니다. 근데 일부는 보면은 여기 병충해가 온 것처럼 이렇게 되는 것들도 있습니다. 이렇게. 이건 좀 알이 좀 덜 차서 그런가? 요런 거 이런 게 있습니다. 나무지. 이게 약한 거 같기도 하고 이거는 병이 온 거 같나? 이거 약간 이제는 더 이상 어떻게 할 방법이 없어요. 이대로 이제 둬가지고 이거
다 이제 김장할 때까지 그대로 둬야 됩니다. 이게, 이 중에서 이제 먹을 수 있는 거는 먹고 또 못 먹는 거는 이제 어쩔 수 없습니다. 더 이상 여기다 어떻게 약을 치거나 뭐 비료를 하거나 뭐 어떻게 할 수가 없습니다. 이제 뭐 끝났습니다. 그대로 둘 겁니다. 마지막까지 김장할 때까지 이렇게 해서 이거는 병이 확실히 오는데 이거 뽑아내야 되나? 이거 어떻게 해야 되지? 참. 그렇게 끝까지 얘네가 좀 잘 버틸 수 있도록 바람이 이렇게 견딜 수 있도록 이렇게 끈도 좀 묶어주고 있고 잘 한번 키워보겠습니다. 야, 김장할 때까지 좀 잘 버텨줘라. 어. 내 거. 어.